أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ބިރުވެރިކަން ބޮޑު ޤިޔާމަތް ދުވަހެއް. ބިރުވެރިކަން ބޮޑު ޤިޔާމަތް ދުވަހަކީ ކޮން ދުވަހެއް ހެއްޔެ؟ އަދި ބިރުވެރިކަން ބޮޑު ޤިޔާމަތް ދުވަހަކީ ކޮން ދުވަހެއްކަން ކަލޭގެފާނަށް އަންގައިދިނީ ކޮން އެއްޗެއްތޯއެ؟ ވިއްސި ވިހާލިވެގެންދާ ކޮކާތަކެއް ފަދައިން މީސްތަކުން ވާނޭ ދުވަހެއް. އަދި ބުރުވާލެވޭ ކެހެރިތަކެއް ފަދައިން ފަރުބަދަތައް ވާނޭ ދުވަހެއް. ފަހެ އެމީހެއްގެ ހެޔޮކަންތަކުގެ ތިލަފަތް ބަރުވެއްޖެ މީހާ ދަންނާށެ. ފަހެ އެމީހާ ވާހުށީ ރުހިގެންވާ ދިރިއުޅުމެއްގައި، އެބަހީ ސުވަރުގޭގައި. އަދި އެމީހެއްގެ ތިލަފަތް ލުއިވެއްޖެ މީހާ ދަންނާށެ. ފަހެ އޭނާ އުޅޭނެ ތަނަކީ ނަރަކައިގެ އަޑިއެއް. އަދި އެއީ ކޮން ތަނެއްކަން ކަލޭގެފާނަށް އަންގައިދިނީ ކޮން އެއްޗެއްތޯއެ؟ އެއީ އަނދަ އަނދާ ހުންނަ ނަރަކައިގެ އަލިފާނެއް.